중남 숨은 계곡 이번 여름 여기 어때? 바다도 좋지만 이번 여름은 숲속 계곡으로 떠나볼까요? 충남에서 꼭 가봐야 할 시원한 계곡 BST. 첫 번째, 보령 성주 계곡. 성주산 숲속에서 만나는 시원한 여름. 두 번째, 아산 강당골 계곡. 도시를 벗어나 잠시 쉬어가기 좋은 곳. 세 번째, 공주 갑사 계곡. 계룡산의 자연과 고즈넉한 여행을 함께. 네 번째, 논산 수락계곡. 산과 계곡이 만들어낸 시원한 자연 풍경. 마지막, 청양 지천구곡. 푸른 숲과 맑은 물이 함께하는 조용한 여름 여행지. 이번 여름 복잡한 곳 대신 물소리 들리는 숲으로 떠나보세요. 여러분의 선택은 어디인가요?